네, 여러분 안녕하세요. 눈뽕 저는 징어입니다. 잠들는 거 계속 헷갈리네. 아무튼 오늘은 처음 하는 거라서 저희 집 강아지를 보여드릴게요. 저희 집 강아지. 자, 기대하시죠. 기대하시죠. 든든 두두둔. 저희 강아지입니다. 왠지 귀엽죠? 네. 아무튼 또 저희 집이 좀 엉망이라 가지고 좀 뭔지 아시죠? 아무튼 저희 집 강아지는 이렇게 생겼답니다. 토이푸들이에요. 6년 됐고요. 6년이 됐어요. 6년이. 네. 네, 아무튼 강아지를 본 소감들은 그거 넘기세요. 알았죠? 그럼 끝.